ไปอบรมผู้ตี้ได้รับก๋านบำบัดฟื้นฟู เพื่อจะเป๋นคนดีของสังคมชุมชนหมู่บ้าน ตี้กองร้อยอาสา จังหวัดเจียงใหม่ ไปร่วมกับพระอาจารย์ชัย กันตวิโล เจ้าอาวาสวัดร้องฮ้อ ไปเป๋นวิทยากร ก็ประทับใจ๋ปี้น้องต้านผู้ฟัง แม้นว่าเฮาจะอายุนักแล้ว ตี้มีโอกาสได้ฮับใจ๊สังคม ยังเป๋นประโยชน์กับสังคมได้อยู่แถมนัก เฮาฮู้สึกดีใจ๋นะ ตี้ได้มีโอกาส ตี้ได้ฮับเกียรติจากตางอำเภอ ได้ฮับเกียรติจากผู้ตี้ดำเนินรายก๋าน เกี่ยวกับโครงก๋านนี้ ก็เลยบ่ตันมาจัดรายก๋านสักกำ ปี้น้องต้านผู้ฟัง แล้วก็ลืมบอกต้านผู้อำนวยก๋าน ลืมไปแต๊ ก็ได้แจ้งประสานว่า ในช่วง 5 โมงเมื่อแลง ก็น่าจะได้ปบปะกับปี้น้องต้านผู้ฟัง พอดีตะกี้นี่ก็มีญาติธรรม ร้านนิยมสหสาขาตุ้งข้าวตอก ปี้น้องต้านผู้ฟัง ตี้เปิ้นเป๋นเจ้าของสถานตี้สร้างเซเว่นตุ้งข้าวตอก มาแอ่วบ้าน ก่ำลังปิ๊กไปตะกี้เนี่ย ก็นึกว่ามันได้เข้ารายก๋านละ เจ้าหน้าตี้หลับ ลืมตื่น ก็ยังดีอยู่ ได้มาปบปะปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสัพพะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงเมื่อแลง ก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังตี้หื้อเกียรติ เสียสละเวลามาเปิดวิทยุฟัง ปี้น้องต้านผู้ฟัง ซึ่งเวลานี้นั้นเป๋นเวลาตี้ต้องไปจ่ายกาด เถิงเวลาตี้ต้องเยียะกิ๋น ลอนเขาก่ำลังเลิกงานปิ๊กบ้าน เมามาฟังวิทยุ ปิ๊กมาอยากกิ๋นข้าวบ่ได้กิ๋น เดี๋ยวมาจ่มละ เป๋นเต้าอี่แม่นะ ไปฟังวิทยุ ฟังมันหยังปะล้ำปะเหลือนี่เนาะ จ่ม วันนี้ก็ขอแจ้งประชาสัมพันธ์ปี้น้องต้านผู้ฟัง เนื่องจากว่าในเทศกาลพรรษาปี๋ 2566 นี้ ก็จะได้จัดโครงก๋านออกเยี่ยม หื้อก๋ำลังใจ๋ปี้น้องต้านผู้ฟังคนนอนวัดเนาะ โดยเฮาบ่ได้จ๋ำกัดว่าวัดนั้นจะต้องอยู่ในพื้นที่นั้น พื้นที่นั้น พื้นที่นี้ จะอยู่ตี้ไหนก็แล้วแต่ ตี้เป๋นรอบนอก ก็จะปากั๋นไป หื้อก๋ำลังใจ๋คนนอนวัดปฏิบัติธรรม หื้อก๋ำลังใจ๋พระเถระครูบาอาจ๋ารย์สงฆ์องค์เจ้า เดี๋ยวก่ำลังสำรวจ หรือว่าถ้ามีวัดไหนต้องก๋านจะหื้อคณะของป้อหลวงไปก็แจ้งมาได้ แจ้งมาได้ตางโทรศัพท์ก็ได้ ตางไลน์ก็ได้ โทรศัพท์ก็ 0817065056 0817065056 มันเป๋นเบอร์ไลน์ตวยเน่อ ปี้น้องต้านผู้ฟัง ก็ไปแอดเข้าไลน์ ถ้ามีหยังก็ไลน์มาได้ ละไว้ ถ้าโทรมานี่บ่ค่อยได้ฮับ แล้วก็โทรศัพท์ก็บ่ได้เปิดเสียง ถ้าเปิดเสียงมันเป๋นอันตรายต่อสมอง ปี้น้องต้านผู้ฟัง ตี้เฮาก่ำลังทำอันนั้นทำนี่ มีคนโทรมาละ เพราะฉะนั้นต้านก็ส่งไลน์มาเต๊อะ ก๋านไปก็จะไปกั๋นบ่หลาย ไปกั๋นบ่นัก ปี้น้องต้านผู้ฟัง วัดนั้นๆ ก็บ่ต้องหื้อก๋านต้อนฮับอะหยังสักอย่าง บ่ต้องเตรียมหยังสักอย่าง คือเฮาไปแอ่วหา ก็ไปถวายปัจจัยต๋ามก๋ำลังนะ ต๋าม ก๋ำลังตี้เฮาตั้งใจ๋จะไป จะมอบสิ่งของเล็กๆ น้อยๆ หื้อแก่คนตี้ไปนอนวัดปฏิบัติธรรม ฟังธรรม ฟังเตสน์ฟังธรรม ในสมัยก่อน เปิ้นจะนอนวัด 2 วันเนาะ ปี้น้องต้านผู้ฟัง คนตี้ถือศีลแปด สมมุติวันนี้วันดา วันโกนน่ะ เปิ้นจะไปมะแลงนี่ละ ไปอธิษฐาน ฮับศีล อธิษฐานว่าข้าพเจ้าได้มาปฏิบัติศีลภาวนา อาจจะเข้ากรรมฐานคืนแรกไปละ นอนวัด 2 คืน คนตี้เปิ้นถือศีลห้า อันนี้จะเป๋นส่วนนักตี้เปิ้นถือศีลห้า เปิ้นจะไปเมื่อเจ๊าของวันศีลวันพระ แล้วก็ลวดอยู่วัดหั้นน่ะ ตกมะแลงมาก็จะมีลูกเต้าเหล่าหลาน บางทีก็เอาข้าวไปส่ง ถ้าเปิ้นกิ๋นข้าวแลงน่ะ ส่วนมากผู้สูงอายุจะต้องกิ๋นข้าวเน่อ ปี้น้องต้านผู้ฟัง บ่ถ้าถือศีลอด เป๋นก๋านทำลายสุขภาพของตนเอง ลูกเต้าเหล่าหลานก็จะเอาข้าวไปส่ง จะเอาผ้าห่ม เอาเสื่อเอาสาดไปส่ง เอาหมอนไปส่ง ปี้น้อง ก็เป๋นโอกาสตี้ลูกเต้าเหล่าหลานเนี่ยจะได้เข้าวัด ร่วมทำวัตรเย็น ร่วมสวดมนต์ภาวนากับเปิ้น ปอสมควรแก่เวลา แล้วก็เถิงจะปิ๊กบ้าน ก็เป๋นก๋านดึงเอาละอ่อน เข้าวัดปฏิบัติธรรมได้ช่วงนึ่งอะ ปี้น้องต้านผู้ฟัง ถ้าเฮาผู้สูงวัย ผู้สูงอายุ ป้อน้อยป้อหนาน คนเฒ่าคนแก่ อุบาสกอุบาสิกา ญาติธรรมตังหลาย บ่จ้วยกั๋นจักจูงอย่างนี้ บ่มีกุศโลบายตี้จะปาเขาเข้าวัด ฟังเตสน์ฟังธรรมนะ เขาตึงบ่ไป ปี้น้องต้านผู้ฟัง มีตางอะ เมินสะเทิด ปี้น้อง นะ อันนี้ก็เป๋นเรื่องตี้มาแจ้งประชาสัมพันธ์ หื้อปี้น้องต้านผู้ฟังได้ร่วมกั๋นต๋ามก๋ำลังของต้าน ใผตี้มี ปอมีอันจะกิ๋น ต้องก๋านตี้จะร่วมทำความดี ในก๋านส่งเสริมกิจกรรมในตางพระพุทธศาสนา ไปส่งเสริม ไปหื้อก๋ำลังใจ๋คนปฏิบัติศีลฟังธรรมอยู่วัดรอบนอกเนาะ เฮาไปรอบนอก ต๋อนนี้ยังกึ๊ดบ่ตกเตื้อว่าจะไปวัดไหน วัดนั้นก็บ่ต้องได้เตรียมหยังต้อนฮับ เพียงแต่เตรียมประวัติของวัดไว้ มันจะมีสื่อไปตวย ก็เกยถามว่าวัดเนี่ยมันตั้งมาได้กี่ปี๋แล้ว ปัจจุบันเนี่ยมีคนฟังเตสน์ฟังธรรมนักน้อยเต้าใด ศรัทธาจาวบ้านตังหมดกั๋นเนี่ยมีกี่หลังคาอย่างนี้นะ ปี้น้องต้านผู้ฟัง ก็จะเอาประวัติตั๋วเนี่ยมาสื่อ มาเผยแผ่ แจ้งหื้อป้อแม่ต้านผู้ฟังตังหลายได้ฮับฮู้ว่า โอ้ มีหลายวัดหลายวา ตี้เปิ้นมีความเลื่อมใสในพระพุทธศาสนา ร่วมกั๋นปฏิบัติศีล ฟังธรรม ฟังเตสน์ ตลอดก๋านพรรษา เนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผตี้ปอมีอันจะกิ๋น จะร่วมเป๋นเจ้าภาพ อันใดอันนึ่ง ก็เดี๋ยวจะมาแจ้งก่อน จะมาแจ้งว่าเฮาจะไปวัดไหน แล้ววัดนั้นน่ะ จะมีคนฟังเตสน์ฟังธรรมสักกี่คนตี้นอนวัดนี่เนาะ ก็จะนำมีสินน้ำใจ๋ไปมอบหื้อเปิ้น มีพระสงฆ์องค์เณรกี่ต๋นกี่รูป แล้วคนตี้เป๋นเจ้าภาพเจ้าศรัทธาร่วมกั๋นนั้น จะเจิญต้านไปตวยเนาะ ก็จะไปกั๋นบ่หลาย เฉพาะเจ้าภาพ แล้วก็มีสื่อมวลชนตวยไป ถ้าเป๋นไปได้ก็จะก๊อปจะอัดเอาเสียงมาออกอากาศตางสถานีวิทยุแห่งนี้ หื้อญาติธรรมตังหลายได้ฮับฮู้ เป๋นก๋านประกาศหื้อเตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลายตี้ฮักษายังบ้านยังเมืองเฮาได้ฮู้ ว่ามีคนกลุ่มนึ่ง เปิ้นรวมจิตรวมใจ๋กั๋นเป๋นนึ่ง ในก๋านกระทำความดี ในก๋านทำบุญ โดยแก่ก๋านไปหื้อก๋ำลังใจ๋คนตี้เปิ้นมีความเสียสละ ไปปฏิบัติศีล ฟังเตสน์ฟังธรรมอยู่ตี้วัด โดยปกติแล้วปี้น้องต้านผู้ฟัง หลายปี๋ตี้ผ่านมานี่ ป้อหลวงจะนำเอาปี้น้องกลุ่ม ของศูนย์เรียนรู้บ้านต้าร้องขี้ควายนี่ไปร่วมกับคณะกลุ่มหนุ่มสาวนี่ได้ 2 ปี๋ ต่อมามันไปบ่ไหว เพราะว่าผู้ตี้อุปถัมภ์โครงก๋านนั้นเปิ้นมีความจ๋ำเป๋นนะ ต่อมานี่ดูว่าเปิ้นต๋ายไปละ ก็เลยมีงบประมาณตี้จะมาขับเคลื่อนโครงก๋านตี้จะนำคนตังหลายไปฟังธรรมะสัญจรของกลุ่มหนุ่มจังหวัดเจียงใหม่ แถมปอติดหนี้ตวยแถมนะ ติดหนี้ก้ารถ เพราะคนตี้เป๋นเจ้าของโครงก๋านเปิ้นเสียชีวิตไปแล้ว ก็เลยต้องมาปรึกษาหลวงป้อพระครูโสภณบุญญาภรณ์ ว่าเยียะจาใดดี หลวงป้อก็ว่า เออ อย่างอื่นจ้วยบ่ได้ เอาอี้ดีกว่า มาเริ่ม บ่ต้องไปไก๋ละ เอาในต๋ำบลสันผีเสื้อหั้น เอาสังฆทานมาเอาตี้เฮา ต๋อนนั้นนายกเทศมนตรี ก็คือกำนันลักษณ์ บุญชนะเนี่ย บอกว่าเป๋นหยัง ยอดมันใค่เป๋นคนออก หลวงครั้งละปันละปัน ต๋อนในสมัยนั้นเงินมันมีค่าเนาะ ปันนี่ก็ถือว่านักนักแก่ แล้วตั๋วของป้อหลวงสว่างนี่ก็ฮับไปจัดสถานตี้ ได้ไปประสานตังเจ้าคณะต๋ำบลรุ่นก่อนนั่นนะ อันนี้อู้ความหลังหื้อฟัง ก็ประสบความสำเร็จต๋ามโครงก๋านตี้เฮาตั้งใจ๋ไว้ ว่าเฮาจะจ้วยกั๋นขับเคลื่อนนำเอาวิถีพุทธวิถีธรรมเข้าสังคมชุมชน ตี้จริงมันเข้าอะ เข้าอยู่ในสังคมชุมชนหมดน่ะ ปี้น้องต้านผู้ฟัง แล้วเฮาจะต้องมาจ้วยกั๋นกระตุ้นน่ะ มาจ้วยกั๋นเสริม ปี้น้องต้านผู้ฟัง หื้อหลายๆ คนมีความเข้าใจ๋ว่าศาสนาพุทธเฮานั้นน่ะ ตี้ทั่วโลกเปิ้นยอมฮับนะ ยอมฮับ ว่าพระพุทธศาสนานั้นทำหื้อคน รวมไปเถิงสังคมของโลกเลยนะ ปี้น้องต้านผู้ฟัง มีความฮัก มีความสมานฉันท์ มีความสมัครสมานสามัคคีอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง เพราะหยัง ธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้านั้นเข้าสู่จิตสู่ใจ๋ และก็ใหม่ตันยุคตันสมัยอยู่เสมอ ก็เลยทำหื้อโครงก๋านวิถีธรรมนำชุมชน หรือไหว้สาปามีธรรมนั้น มาจ๋นเถิงปัจจุบันเนี่ย เป๋นเวลาเป๋น 10 กว่าปี๋ละ แต่ ณ วันนี้ปี้น้องต้านผู้ฟัง ป้อหลวงก็บ่ได้เป๋นมีต๋ำแหน่งอะหยังในหมู่บ้าน บ่ได้มีต๋ำแหน่งอะหยังในต๋ำบลนะ ปี๋ตี้ผ่านมาเปิ้นก็จัดกั๋น เฮาก็บ่ฮู้เรื่อง เพราะเฮาบ่ได้มีต๋ำแหน่งหน้าตี้อะหยัง มาปี๋ 2566 นี้ก็เลยมีความตั้งใจ๋ว่า โอ้ ควรจะเปลี่ยนวิถีชีวิตใหม่ละ เฮาไปหันหลายวัดหลายวา ต๋ามข่าวต๋ามสื่อ บ่ว่าจะเป๋นตังไลน์ตังอะหยัง เปิ้นก็ปลุกปั่นกั๋นไป คนก็ไปกั๋นนัก ปี้น้องต้านผู้ฟัง ในขณะเดียวกั๋น ทำหลายวัดบ่ใค่มีคนไปอะ ปี้น้องต้านผู้ฟัง คือรอบนอกชนบทเนี่ย มันจะมีวัดใผวัดมันเนาะ อย่างบ้านห้วยบอนก็จะมีวัดห้วยบอน บ้านป่าไผ่ บ้านบ่อทองก็จะมีวัดป่าไผ่ บ้านบ่อทอง บ้านจอมแจ้ง หรือว่าวัดจอมแจ้งก็จะมีก้าศรัทธาวัดดอยจอมแจ้ง เป๋นชุมชนในบ้านนั้นนะ เปิ้นมีวัดประจ๋ำหมู่บ้าน เหมือนกับวัดดอยปอยนกก็มีศรัทธาวัดดอยปอยนก ห้วยอ่างเอี้ย แบ่งๆ กั๋นไป วัดพระนอนแม่โป่งก็จะมีศรัทธาของวัดพระนอนแม่โป่ง มันก็แล้วแต่ว่าวัดไหนอะมีศรัทธานักศรัทธาน้อยนะ แต่กึ๊ดจะสร้างหยังกำก็อาศัยป้อแม่ศรัทธาตังนอกตังป้างพ่อง ส่วนใหญ่ก็จะเป๋นศรัทธาจาวบ้านในบ้านนั้นๆ เนี่ย มันจะต่างกับวัดในเมือง จะต่างกับวัดตี้เปิ้นดังอะ ปี้น้องต้านผู้ฟัง คนจะปั่นกั๋นไป แต่หลายวัดมองบ่มีใผไป ก็เลยมีแนวกึ๊ดปรึกษากับหลายฝ่ายหลายคน แต่เจ๊านี่ก็ได้นำเรียนอู้หื้อกับลูกตุ๊ ก็คือพระอาจ๋ารย์ชัย กันตะวิโร เจ้าวัดวัดร่องอ้อฟัง ว่าปี๋นี้ป้อมีความกึ๊ดว่าจะไปทำบุญเก้าวัด ก็เลยใจ๊เสียงเนี่ยประชาสัมพันธ์ ใผตี้จะร่วมด้วยช่วยกั๋น พื่อเฮาจะไปส่งเสริมคนตี้เปิ้นทำความดีในรอบนอกชนบท อาจจะเป๋นวัดตี้ห่างไก๋เนี่ย ความเจริญ คนบ่ใค่ไปเนี่ย คนบ่ฮู้จักเนี่ย โดยจะมีทีมงานเนี่ยร่วมไปตวย ก็จะไปเอาประวัติวัดเนี่ย ไปถ่ายรูปอันนั้นอันนี้ ก็จะมาเผยแผ่หื้อสังคมโลกได้ฮู้ ว่าในบ้านในเมืองเฮานั้นน่ะ มีพุทธบริษัทศรัทธาสันนิบาตตานข้าว ได้หื้อก๋านสนับสนุนกิจกรรมในตางพระพุทธศาสนา แล้วก็หื้อก๋ำลังใจ๋กั๋น ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้เฮาจะทำ เฮาจะทำส่งเสริมอะหยังอะหยังตี้มันดีงาม โดยเฉพาะวัฒนธรรมประเพณีเนี่ย ปี้น้องต้านผู้ฟัง เบญจศีล เบญจธรรม คุณธรรม จริยธรรม เหมือนกับตี้เจ๊าเนี่ยตี้ไปอบรมผู้ตี้ได้รับก๋านบำบัดฟื้นฟูสภาพทางด้านจิตใจ๋ ตางพระอาจ๋ารย์ชัย กันตาวิโร ก็ได้อู้เถิงกิจก๋านกิจกรรมในตางพระพุทธศาสนา อะหยังเป๋นพระ อะหยังเป๋นตุ๊เจ้า อันใดเรียกว่าพระภิกษุ อันใดเรียกว่าสงฆ์ ไหว้พระนั้นเพื่ออะหยัง ฮับศีลเพื่ออะหยัง ศีลข้อนั้นเป๋นจาใดจาใด ก็สร้างความกระจ่างหื้อกับผู้ตี้ได้รับก๋านอบรม ป้อหลวงก็ไปอู้เถิงฤทธิ์ของยาเสพติด ฤทธิ์ของยาเสพติด ฤทธิ์ของยาเสพติด มันทำหื้อระบบประสาทเกิดก๋านเปลี่ยนแปลงทั้งอารมณ์ และก็จิตใจ๋ ความนึกคิด รวมไปเถิงก๋านปฏิบัติตน หรือเฮาจะอู้รวมๆ ก็คือพฤติกรรมอะ ยาเสพติดทุกชนิดเนี่ย ปี้น้องต้านผู้ฟัง เป๋นปัญหาสำคัญ มันบ่ใจ้มีเฉพาะบ้านเฮาเมืองเฮา มันเป๋นปัญหาตี้ลุกลามขยายออกไปทั่วโลกเลย ปี้น้องต้านผู้ฟัง ทั่วทุกประเทศมีปัญหาเกี่ยวกับยาเสพติด โดยเฉพาะเมืองเหนือเฮาเนี่ย เจียงใหม่นะ เป๋นตางผ่าน เพราะเฮาไปอยู่ติดกับขอบตะเข็บชายแดนรอบบ้านเฮาเนี่ย มันเลยเป๋นตางผ่าน เฮาก็ไปแจ้งแถลงการณ์ อู้อธิบายหื้อเขาฟัง ว่าของเฮาเนี่ยมันเป๋นจุดอ่อน และก็ได้มีหน่วยงานราชการ เริ่มตั้งแต่ ปปส. ภาค 5 ร่วมกับหน่วยงาน บ่ว่าจะเป๋นทหาร ตำรวจ หน่วยงานราชการต่างๆ เปิ้นจึงร่วมกั๋น ปี้น้องต้านผู้ฟัง มีโครงการอบรมพัฒนาฟื้นฟูส่งเสริมพัฒนาหื้อกลุ่มคนตี้หลงผิดเนี่ย ได้รับความฮู้ และแก้ไข ปี้น้องต้านผู้ฟัง แก้ไข หื้อเขาเข้าใจ๋เถิงโต้ษ ก๋านตี้ไปยุ่งเกี่ยวกับสิ่งเสพติด ตี้เฮาฮ้องกั๋นว่ายาบ้า ยาบ้าเนี่ย คนเสพเป๋นบ้า เสพไปเสพไปเป๋นบ้า คุมสติตั๋วเก่าบ่ได้ ทำร้ายแม้กระทั่งบุพการี ผู้ตี้มีพระคุณต่อตนเอง ป้อแม่ปู่ย่าตายาย เพราะอะหยัง เพราะมันควบคุมตนเองบ่ได้นะ เพราะฤทธิ์ของยาเสพติด เพราะนั้น ปปส. ภาค 5 ร่วมกับหน่วยงานราชการต่างๆ นะ โดยเฉพาะเฮามีสำนักงานพัฒนาชุมชนจังหวัด แล้วก็มีสำนักงานพัฒนาชุมชนทุกอำเภอ แล้วทุกอำเภอก็มีปกครอง โดยท่านนายอำเภอเป๋นประธาน เป๋นหัวหน้า เป๋นนายอำเภอในอำเภอนั้นๆ ทุกอำเภอก็จะมีปลัดป้องกั๋น ปี้น้องต้านผู้ฟัง นอกจากมีปลัดป้องกั๋นแล้วก็มีฝ่ายต่างๆ ตี้ประสานงานร่วมกั๋น ลงมาส่งเสริมพัฒนากลุ่มตี้หลงผิด เปื้อหื้อเขาได้มีความฮู้เข้าใจ๋โต้ษของก๋านตี้ไปเสพ ไปกิ๋นนะ ไปเป๋นเบี้ยล่าง หื้อคนตี้ยุ่งกับยาเสพติด หื้อเขาได้กลับอกกลับใจ๋ สมมุติว่าวันนี้ทำความบ่ดีหรือว่าหลงผิดไปอะ เปลี่ยนใจ๋แหมพูกจะไปทำ อย่างนี้เป๋นต้น แล้วมาเป๋นคนดีของป้อของแม่ มาเป๋นคนดีของครอบครัว ถ้าเป๋นแม่ญิงก็กลับไปเป๋นเมียตี้ดีของผัว เป๋นแม่ตี้ดีของลูก ถ้าเป๋นป้อจายกลับไปเป๋นผัวตี้ดีของเมีย เป๋นป้อตี้ดีของลูก อย่างนี้เป๋นต้น มีความประสงค์ต้องก๋านอะหยังเนี่ย ปี้น้องต้านผู้ฟังต๋อนเนี้ย ในบ้านในเมืองเฮาเนี่ยมีหลายหน่วยงานตี้พร้อมจะเข้ามาดูแลเนาะ ถ้าต้านกลับตั๋วกลับใจ๋ได้ วันนี้ก็เลยได้ไปอบรมอะ ปี้น้องต้านผู้ฟัง ไปแจ้งแถลงการณ์หื้อเขาฮู้ แล้วก็จ้วยกั๋นเฝ้าระวัง ในกลุ่มละอ่อน ในกลุ่มเยาวชน เริ่มตั้งแต่นักเรียน ไปเถิงวัยรุ่น ไปเถิงกลุ่มตี้ใจ๊แรงงาน และก็ประชาชนทั่วไปในหมู่บ้านชุมชนของตั๋วเก่า คนตี้ได้รับก๋านฟื้นฟู เฮาถือว่าเป๋นกลุ่มพิเศษ ปี้น้องต้านผู้ฟัง เป๋นกลุ่มตี้พิเศษ แล้วก็มีโจคดีอะ เมื่อกลับไปสู่บ้านของตนเองแล้ว สามารถทำตั๋วเป๋นต้นแบบ ปาเปื้อน ปาฝูง ปากั๋นรวมพลัง แล้วก็สร้างสรรค์ จ้วยกั๋นแก้ไขปัญหายาเสพติดหื้อหมดไป ถ้าทุกหน่วยงานทำกั๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง อย่างต่อเนื่องนะ ก็จะมีความยั่งยืนนะ ทำแล้วจะไปหยุด ถ้าเฮาหยุดนี่หมายถึงว่าเฮายอมมันนะ เนี่ย วันนี้เถิงดีใจ๋ตี้ได้มีโอกาสไปร่วมกิจกรรมนี้ เพื่อเฮาจะได้คืนคนดีหื้อกับสังคมชุมชน ก็ได้อธิบายเถิงก๋านเป๋นแบบในสังคมชุมชนของหมู่บ้านตนเอง โดยเริ่มจากตั๋วเอง เมื่อเริ่มจากตั๋วเอง ตั๋วเองเกยทำเหลวแหลกมาขนาดไหน ทำความบ่ดีอย่างใด ตั้งแต่วันนี้ไปเริ่มทำความดี หยุดยั้งสิ่งตี้คนเฒ่าคนแก่ ตังป้อแม่ครูบาอาจ๋ารย์ ป้ออุ๊ยแม่อุ๊ยบอกมันบ่ดี ยั้งเลย ตางหน่วยงานราชก๋านทุกหน่วยอะ ปี้น้องต้านผู้ฟัง เปิ้นพร้อมตี้เข้ามาหื้อก๋านจ้วยเหลือ อันนี้ก็เป๋นเรื่องตี้ไปทำภารกิจในวันนี้นะ ก็เอามาอู้ฟังหน้อยนึ่งอะ ถ้าอู้แต๊ๆ เนี่ยมันบ่ปอละ เวลาเหลือหน้อยเดียวนะ ก็เลยจ๊อยหื้อเขาฟังเหียบทหน่อย ปี้น้องต้านผู้ฟัง สองบทเองเนาะ อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายตึงบ่เหลืองนา ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ 100 ปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ก๋าย บ่ใจ้อู้แก่ง ลูกฮักจ๋อมแปงโปดฮู้ ตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าได้ไปจื้นสู้จิมลอง ถ้าติดมันแล้วบ่เคี้ยวหม่นหมอง คนน้ำต๋านองคือป้อแม่เจ้า เนี่ย คนตี้ตุ๊กอกตุ๊กใจ๋เนี่ย ปี้น้องต้านผู้ฟัง ก็คือป้อคือแม่ ตี้เลี้ยงเขามา เออ ตี้เลี้ยงเขามา นะ เลี้ยงใหญ่แล้ว หวังว่าจะได้เปิ้งบ่าเปิ้งแฮงเนี่ย ปี้น้องต้านผู้ฟัง เมื่อยามเฒ่า เขากลับมาสร้างเนื้อสร้างตั๋ว ไปมัวเมาเสพในสิ่งตี้บ่ดี ตี้เปิ้นว่าบ่ดี บ่ดีน่ะ มันก็ไปเยียะ ไปเสพ ในตี้สุดเป๋นบ้า มาทำร้าย แม่นกระทั่งป้ออุ๊ยแม่อุ๊ย ป้อแม่ของตั๋วเก่า อู้หยังผิดหูตึงบ่ได้ โมดต๋าเข้าใส่ละ แตนตี้เฮาได้เปิ้งกลับเป๋นภัยต่อตนเอง ก็เลยได้อู้หื้อเขาฟังว่า บุญป้อบุญแม่ คุณป้อคุณแม่เนาะ ป้อแม่นี่คือพระเจ้าองค์แรกของลูก ป้อแม่เป๋นสัพพะ ปี้น้องต้านผู้ฟัง เป๋นตึงพรหม เป๋นตึงเทพ เป๋นตึงอะหยังตุ๊กอย่างตี้จะหื้อลูก แม้นกระทั่งตู้เอทีเอ็มเนี่ย ปี้น้องต้านผู้ฟัง เป๋นตู้เอทีเอ็มเคลื่อนตี้หื้อลูก ปะตี้ไหน แบมือขอหั้นได้แล้วลูก เพราะฉะนั้นเฮาจะต้องมีความกตัญญูกตเวทิตาคุณ ถ้าใผทำความดีกับป้อกับแม่ เลี้ยงดูป้อแม่ เปิ้นอยากอะหยังเซาะหื้อเปิ้นกิ๋น ปฏิบัติเฝ้าดูแลเปิ้น บ่หื้อเปิ้นตุ๊กอกตุ๊กใจ๋นะ หื้อเปิ้นมีความสุขก๋ายสุขใจ๋ เพราะเปิ้นเป๋นคนตี้ทำหื้อเฮาเกิดมา ลูกคือแก้วต๋าดวงใจ๋ของป้อของแม่ เฮาบ่ฮู้หรอกว่าความตุ๊กยากของเปิ้น ตั้งแต่เฮาอยู่ในต๊องเปิ้นแล้วเฮาเกิดออกมานะ เป๋นจาใดเนี่ย อู้หื้อเขาเข้าใจ๋ อู้หื้อเขาฮู้ หื้อได้สำนึก และบาปบุญคุณโต้ษมันมี ถ้าใผเยียะบ่ดีกับป้อกับแม่เนี่ย ปี้น้องต้านผู้ฟัง บาปบุญคุณโต้ษมันมี มันบ่มีในจาติหน้าหรอก บางคนกึ๊ดว่า โอ้ จาติหน้าจาติไหนไม่เป๋นจาใด ต๋ายจามันเต๊อะ วันนี้ขอหื้อได้มีความสุข เนี่ย แต่ความกึ๊ด แต่ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง บาปกรรมเนี่ยมันโวย มันอยู่ในขอบถ้วยขอบจ๊อนเนี่ย อยู่ในขอบจ๊อนตวยซ้ำอะ ถ้าเฮาเป๋นลูก เฮาทำกับป้อกับแม่อย่างใด ก็เดี๋ยวลูกเฮาทำกับเฮาอย่างอั้นอะ ปี้น้องต้านผู้ฟัง ลองผ่อเน่อ อันนี้ตองมาแล้วนะ ใจ๊เวลาเป๋นระยะเป๋น 20 ปี๋ละ ตองเรื่องเนี้ย ปี้น้องต้านผู้ฟัง มันมีจริง ใผทำอย่างใดได้อย่างอั้น แล้วคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะไปกึ๊ดว่าหลายๆ สิ่งหลายๆ อย่างเนี่ย บางเตื้อบางทีมันบ่ดีอะ บางเตื้อบางทีเฮาไปอู้โกหกหลอกลวงไปจุเปิ้นคนอื่น เฮาสามารถจุได้กู้คนแหละ ปี้น้องต้านผู้ฟัง ถ้าเฮาจะจุ หมายถึงว่าไปอู้โกหกหลอกลวง แต่เฮาบ่สามารถตี้โกหก หรือว่าจุตั๋วเองได้ คนเฮาทุกคนจะมีจิตสำนึก ปี้น้องต้านผู้ฟัง มีจิตสำนึก มันจะฝังแน่นอยู่ในจิตสำนึกของเฮานะ ว่าวันๆ เฮาได้เยียะหยังลงไป สิ่งตี้ดีกับบ่ดีมันจะฝังแน่นอยู่ในจิตสำนึก ในโอกาสตี้เฮาเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง เฮามีป้อมีแม่ มีตระกูลมูลเหง้า มีปู่ มีย่าต๋ายาย มีป้อ มีปี้ มีน้อง แล้วแถมประก๋านนึ่ง ถ้าเฮามีครอบครัวในอนาคต เฮาจะต้องมีลูกมีหลาน มีลูกมีเต้า แล้วคนเฮามันเจ้าอายุเป๋น 200-300 ปี๋โล ปี้น้องต้านผู้ฟัง ทำเมินมานานแล้ว เมื่อเฮามีสิ่งตี้กล่าวมาแล้ว ในขณะตี้เฮายังมีจีวิตอยู่ เฮายังบ่ทำต๋นหื้อเป๋นแบบกับเขาล่ะ เนี่ย อู้หื้อเขาฟัง ว่าเปิ้นเลี้ยงเฮามาตั้งแต่ฮอยตี๋นเต้าจ๊อนอะ หวังจะเปิ้งจะอิงยามเฒ่ายามแก่ เฮาซ้ำไปทำความบ่ดี ตี้เปิ้นว่ามันบ่ดี บ่ดี บ่ดีเนี่ย เฮาไปเยียะเนี่ย ทำหื้อกระทบจิตใจ๋เปิ้น ทำหื้อเปิ้นเสียหน้าเสียต๋า หมองอกหมองใจ๋ อันนี้มันเป๋นบาปเป๋นกรรมนะ ปี้น้องต้านฟัง อู้เขาเข้าใจ๋นะ ก๋านตี้เปิ้นมานะ มาได้กี่เดือน ในสมัยก่อนจะเป๋น 7 8 9 เดือน เวลาตี้มันเกิดมา บ่ใจ้อย่างสมัยปัจจุบันเนาะ บ่กองคลอดลูกออกมาเรียบร้อย แมลงมาเตียวเอี่ยวผับบ้านเลยอะ ในสมัยก่อน รุ่นเฮาเนี่ยมันต้องอยู่เดือน อยู่ก๋ำเป๋นเดือนๆ โลด ปี้น้องต้านผู้ฟัง กิ๋นข้าวจี่โลด กิ๋นน้ำปูเลยต้ม กิ๋นน้ำข้าวมิ้นโลด อาบก็อาบน้ำข้าวมิ้นโลด อาบน้ำปูเลยโลด ปี้น้องต้านฟัง ในสมัยก่อน จ๋นป้อดำเนี่ย ไปไหนจะได้ เอาผ้าปอกหัว ห่มผ้าแต่วันค่ำ ผู้เป๋นป้อนี่ต้องทำภารกิจหลายอันหลายอย่าง ตั้งแต่ตักน้ำหม่าข้าว นึ่งข้าว เยียะกิ๋นสะปะ ปี้น้องต้านผู้ฟัง อันนี้คือความตุ๊กข์ของป้อของแม่ ก็ได้อู้หื้อเขาฟัง ในระหว่างก๋านตี้อบรมเนี่ย ว่าความตุ๊กข์ของเปิ้นเป๋นเยียะ แล้วในขณะตี้เฮาใหญ่มาแล้ว แตนตี้เฮาจะอินดูสงสารเปิ้นอะ หื้อเปิ้นได้พักผ่อนพ่อง เปิ้นอยากอะหยังก็หื้อเปิ้นได้กิ๋น เปิ้นใค่กิ๋นใค่ตานก็หื้อเปิ้นไปอะ อันนี้กลับมาค่ำเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผติดต๋ามข่าวลองผ่อเต๊อะ ฆ่าป้อฆ่าแม่ บุบหูตีต๋า ญาติกาปี้น้อง แม้แต่ยาย ย่อยกับมันนักก็บ่ได้ มันตี๋นถีบ เอามีดปาดคอ ลองดูข่าวเต๊อะ ปี้น้องต้านผู้ฟัง ก็เลยจ้อยหื้อเขาฟังหาบทนึ่ง ก็คือคุณของป้อของแม่เนี่ย บุญญาปาละหะป้อปิตา มีเต้าได้จะฟังเน่อลูกเต้า บุญตานล้นเหลือเหนือหัวตางเก๊า เป๋นสัตว์บางเงาลมพัก ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน คุณป้อ 21 คุณแม่ 12 ปิตามาดอนเป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ป้อแม่ยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารักบุตรีบุตรา ต่อไปนี้นา ป้อแม่จักขอสู้ ภาระตังหลายป้อแม่จักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋น หนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน ลาบเดิกลูกเจ้า ฮี้ข้าวหอมของ เหื่อป้อไหลนอง บ่มีหว่างเอื้อน ป้อแม่นี่เยียะสะปะ ปี้น้องต้านผู้ฟัง หื้อมันได้สตางค์ ก็เลยอู้หื้อเขาฟัง ว่าหื้อหมั่นเยียะก๋านทำงาน หื้อมีความขยันหมั่นเพียร บ่ต้องกึ๊ดว่าเฮาจะต้องรวย อย่าไปกึ๊ดนะ มันจะได้เต้าใดจ้างมัน ขอหื้อมันได้มาเนาะ หื้อมันได้มา อย่าไปกึ๊ดว่ากูจะต้องรวยมาอั้นมาอี้ อันเนี้ย หื้อมันได้กิ๋นก่อน ป่นไปเป๋นวัน เป๋นวัน ถ้าเฮาขยันหมั่นเพียรนะ ปี้น้องต้านผู้ฟัง บ่อดอยาก บ่ต๋ายกั้น และน้อมนำปรัชญาเศรษฐกิจพอเพียงเข้ามาใจ๊กับจีวิตประจ๋ำวันนะ ปี้น้องต้านผู้ฟัง ถ้าเฮานำมาใจ๊เนี่ย มันจะทำเฮาอยู่ได้ และม่วนอกม่วนใจ๋ เพราะมีความพอเพียงเนาะ บ่ต้องไปสาก๋าร้อนกั๋นนะ พอใจ๋ในสิ่งตี้มี ยินดีในสิ่งตี้เฮาได้ ได้เต้าใดก็ต้องยินดีอะ ปี้น้องต้านผู้ฟัง บ่ต้องไปอิจฉาริษยากั๋น เพราะคนเฮาเกิดมาก็ต๋ายเหมือนกั๋นหมดทุกคนนะ นะ อันเนี้ยก็ได้ไปอู้เขาฟัง ส่วนตางพระอธิการชาญชัย กันตาวิโรจน์ ต้านก็ได้อู้เถิงเรื่องศีล คือเขาท่องจ๋ำเลย เอาศีลข้อนึ่งคืออะหยัง มันหมายความว่าจาใด ข้อตี้สองคืออะหยัง มันหมายความว่าจาใด ข้อตี้สามคืออะหยัง มันหมายความว่าจาใด และในโอกาสนั้นก็หื้อเขานั่งสมาธิประมาณสัก 10 นาทีเนี่ยนะ ในส่วนทางด้านศีลธรรม นอกจากฮู้จากพระพุทธศาสนา หรือพระแก้วเจ้าตังสามประก๋าน อันใดเป๋นพระพุทธ อันใดเป๋นพระธรรม อันใดเป๋นพระสงฆ์แล้ว ก็ยังหื้อเขาภาวนา ปี้น้องต้านฟัง เป๋นเวลา 10 นาที สร้างความปีติหื้อแก่ผู้ตี้ได้รับก๋านอบรมเป๋นอย่างนัก ชอบใจ๋กั๋น ตางป้อหลวงก็จะอู้เถิงความตุ๊กข์ความยากของป้อของแม่ เพราะฉะนั้นในโอกาสตี้เฮาเกิดมาเป๋นคนอายุบ่เถิง 100 ปี๋เนี่ย ในช่วงตี้เฮามีจีวิตอยู่เนี่ย เฮาจะต้องจ้วยเหลือสังคม สิ่งไหนตี้มันดีๆ ปฏิบัติ เปื้อหื้อมันเป๋นตั๋วอย่างกับลูกกับหลาน กับครอบครัวของตนเอง ป้อแม่ก็จะได้ม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง โอ้ ว่าลูกเต้าเฮาเป๋นคนดี อย่างนั้นอย่างอี้เนี่ย อันนี้เป๋นสิ่งตี้เฮาจะต้องปฏิบัติ บุญของป้อของแม่เนี่ย ถ้าเปิ้นต๋ายไปนะ เฮาเซาะหาตึงบ่ได้ เอาหยังมาเปรียบมาเทียบก็ตึงบ่ได้ ปี้น้องต้านผู้ฟัง ตี้เปิ้นทำเฮาเกิดมาเป๋นคนเนี่ย แล้วลองกึ๊ดผ่อเต๊อะ ถ้าเฮาต๋ายไป เฮาจะมาเกิดเป๋นคนทำ ได้บ่ได้บ่ฮู้ ปี้น้องต้านผู้ฟัง เนื่องจากว่าในยุคปัจจุบันน่ะ เขาบ่ต้องก๋านเกิดคนนั่นน่ะ บ่ต้องก๋านมีลูกหลายเนาะ ครอบครัวนึ่งอย่างมากบ่เกินสองคน ส่วนมากจะมีคนเดียวนะ เพราะหยัง ภาวะเศรษฐกิจเนี่ย กำเดียวก็จะเสี้ยงก้าเทอมเนี่ย กำเดียวลูกคนนั้นจะเอานั่น ลูกคนนี้จะเอาเงี้ย มันปวดหัว ปี้น้องต้านผู้ฟัง มันเหมือนสมัยก่อน แล้วก็ได้อู้เถิงว่าในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋น สมัยก่อนเนี่ยเฮาจุกั๋นได้ลูก ง่ายๆ สมมุติเฮามีโทรศัพท์ เฮาโทรหากั๋น มีไหนนะ เนี่ย บางทีมันจะหลบเฮา มันกั๋วเฮาปะมันน่ะ โอ้ เพ่ มีเมืองป๊าวเพ่ เนี่ย แต่มันนั่งอยู่หั้นน่ะ บางทีเฮาโทรไปปุ๊บ โอ้ มีสันก๋ำแปงเนี่ย เฮาโทรไปปั๊บ มีดอยสะเก็ดเนี่ย ในสมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง ในสมัยนั้นน่ะ แต่ในยุคปัจจุบันเนี่ยมันจุกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง จุกั๋นบ่ได้นะ เฮาอยู่ตี้ไหนนะ โทรศัพท์มันบอกหื้อเปิ้นหมดอะ โอ้ หมอนี่มันอยู่สันก๋ำแปงโลย หมอนี่มันอยู่ในเมืองโลย แม้กระทั่งว่าเฮาขี่รถไปตี้ไหนเนี่ย ปี้น้องต้านผู้ฟัง พอเปิ้นหันรถเฮา หันรถเฮาปั๊บเนี่ย หันเลขทะเบียนรถเฮาปุ๊บเนี่ย เปิ้นจะฮู้ได้ทันทีเลย ว่าเฮาอยู่ตี้ไหนอย่างใด เนี่ย แล้วจะไปตี้ไหนพ่องเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันน่ะ มันเป๋นอี้ ความลับบ่มีในโลก เพราะฉะนั้นในช่วงตี้เฮาเกิดมาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องส่งเสริมคนดีนะ หื้อก๋ำลังใจ๋คนดี และมันจะมีคนดีเพิ่มขึ้นนักขึ้น ปี้น้องต้านผู้ฟัง อู้ไปมาเวลามันหมดละ ขอนำรายก๋านจากไปก่อน ขอโชคดี จากกับผม ป้อหลวงสว่าง ด้านจันทร์ ขอสวัสดีครับ